अंदर की जय गणेश टांग बंद दो इतना निमज्जन चुनाव गणेश आ प्लेस सो टांग बंद निमज्जन चुनाव अक् सैड का इकड़ मन को जलवर दाने तरह सैड मन गुंतला स्विंग पूल ऐसी सो अच्छे निमज्जन सो इतना बाधाक विषय पीओपी तो चेसा गणेश वेसा वैंने बैठक दीसे भैया चतल इतना तल इतनी चाल बाधाक विषय सो मन तुम रोजलना सर ईद रोजलना सर पदको रोजलना सर एद्ध तो एंत पुण्यम एंत बूजा सो इक पीओपी तो पेटना गणेश बैठक दीके चूदा की चाले चाल बाधन सो असल वीडियो दीयद चाल मंदवाले नैक्स्ट टाइम ना मट्ट गणेश डैरेक्ट टांग बोन लेते गणेश करीपता सो नैक्स्ट टाइम ना सर जरा जाग्रत वह मट्ट गणेश उद्देश्य तो वीडियो अच्छा सो चूँ भाई ना बैक सैड गणेश मोदी चीलिए काल असल चुपाटल रावे सो चाले चाल बाधे सो बैक मोतम चूपा अंत कल सब्सक्राइब पात वाले लाइक शेयर कमेंट चूँ अंदर की जय श्री गणेश सो इधे एवं कंपरचे विधा नीयटे असल किंदा कामेंटे इंत मुझे इलांट वीडियो दीयक सो नेक्स्ट टाइम ना सर जाग्रत वह मट्ट गणेश उद्देश्य तो वीडियो दूसरा सो लास्ट वरुक चूँ थैंक यू अंदर की जय गणेश इप्ड नैन टांग मुन दर पीपल प्लाजा दाटन तरह जलवर वस्तु जलवर दाटन तरह इक मन को स्विंग पूल ऐ तैयार सो अच्छे मन की गणेश निमज्जन जरूरत सो निमज्जन चर्वा गणेश विधा अवतनाई आज निमज्जन विधा चुनारने मोतम वीडियो मोतम डीटेल चूपा सो चूँ सो चुपा चाल बाधाक विषय सो एंकं मन ईद रोज तुम रोजलू एड रोजू पदको रोजलू श्रद्ध तो मन एग मन पूजा सो गणेश चिंल का चाल मंद सो चूस इक निमज्जन विधा चुनारोसार चूपा चूँ सो निमज्जन तरह गणेश बैठक दीसे विधानम का अं बैठक दीस तरह गणेश परस्थि यानी विधाते वीडियो मोतम चूपा नैन सो चूं वीडियो लास्ट वरक चूँ सो मेक अवगन वस्तो सो चूँ सो चूँ गणेश सो आ गणेश चूस कहते सो इला मत पड़े गणेश अटे अभी लोत उबी मत कैसे निमज्जन चे ऐसा उड़ा मनक सो काबी मनोलते अट्ला सो वाले तपन ने सो चूस इकड़ा ये विधा मनो निमज्जन ये विधा पड़े गणेश सो चूँ सो चूस इकड़ा आज गणेश निमज्जन सो निमज्जन चर्वा मनो इकड़ कदा सो अगर गणेश निमज्जन कदा सो चूस इकड़ा सो गणेश निमज्जन कदा इक बड़े इक निमज्जन कदा गणेश गणेश इकड़ मोतम गणेश निमज्जन कदा सो गणेश मोतम तस्कोचे इक बैठक दीसे सो पुवल का गणेश प्रति मनो बैठक तीस क्रम चूस इकड़ा सो चील अंड इक चूस का प्रति इतना जरूर सो चाल बाधाक विषय भैया नोक सो एंकंटे वीडियो तीय की मेन रीजन एंटे नैक्स्ट टाइम ना सर मट्ट गणेश नीलों करीपो विधा उ नीलों निमज्जन मोतम गणेश मोतम करीपता सो पीओपी तो चेसा गणेश करीपोक इला एर्पड़ बैठक दीय इंत बाधाक गणेश कथित उठाई सो चूस सो मनकना उ तुम रोज एनद रोजल रोजल पदको रोजल पद रोज प्रति रोज पूजा चेसी मन एंत मंटा सो लास्ट चूस्ते मन इलां नीलों मन इला निमज्जन गणेश लास्ट को स्थित की वे सो चूँ ये विधा दीस्ो गणेश सो चूस मन की चूँ भाई असल निजा कल नील चुपाटल रावे ये विधा दीस्ो एट्लो चूँ मनोल गणेश एट्ला असल सो वाले तप का वाल पने अभी सो अट्ला इक टैंक निमज्जन चेर गवर्नमेंट तपन मन एंकंटे वाल मुदे मट्ट गणेश मट्ट गणेश सो प्रजले इनक पीओपी तो पेटना गणेश अंदाई अंदाई आ गणेश आ गणेश आ गणेश तरह चवर की विधा रेडी अत सो चूँ सो इकड़ पाटल मोतम बीगे पड़े सो इंत बाधाक विषय चूँ भैया।
సో ఎంతో చిన్నపిల్లలు కానీ పెద్దలు కానీ చాలా మంది కానీ ఎంతో శ్రద్ధతో పూజలు చేసి ఇక్కడ తీసుకొచ్చి నిమజ్జనం చేసిన తర్వాత ఇది పరిస్థితి. అండ్ బయట కూడా మొత్తం గణేశం తీసిన తర్వాత బయట ఏ విధంగా ఉందో పరిస్థితి అనేది చూపిస్తాను. సో అప్పటి వరకు ఏంటంటే ఒక మళ్ళీ ఒక నిమజ్జనం చేయడానికి మళ్ళీ తీసుకొని వస్తున్నారు లోపలికి. సో ఏ విధంగా నిమజ్జనం చేస్తున్నారు అనేది మళ్ళీ ఒకసారి చూపిస్తాను. సో చూస్తున్నాను ఈ వీడియోలో భయ్య. సో ఈ వీడియో అయితే చాలా మందికి నెక్స్ట్ ఇయర్ వరకైనా సరే నా ఈ వీడియో చూడడం వల్ల ఒక్కరు మారినా సరే నాకు చాలా సంతోషం భయ్య. ఈ వీడియో చూసి నెక్స్ట్ ఇయర్ వరకైనా భయ్య, నువ్వు ఆ రోజు వీడియో తీసినావు కదా, సో ఆ వీడియో తీయడం వల్ల మేము చూసినాం మాకు చాలా బాధ అనిపించింది. నెక్స్ట్ ఇయర్ నుంచి మట్టి గణేషుని పెట్టి మేము చిన్న గణేషుని పెడతాం, సో ఇలాంటి దుస్థితి రాకుండా చూసుకుంటామని కింద కామెంట్ పెడతా చాలా భయ్య. సో చూడండి, సో ఏ విధంగా మన గణేషులు మొత్తం ఇక్కడ చూడండి భయ్య, అసలు ఎంత బాధాకరమైన విషయం భయ్య చూడండి. అసలు చూసుకోవచ్చు మొత్తం కుప్పలు కుప్పలు వేసేస్తున్నారు. ఎంతో మంచిగా మనం పూజలు చేసి అది చేసిన తర్వాత దండలు కానీ గణేషులు కానీ పాటలు ఎక్కడ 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 పడితే అక్కడ ఇరిగిపోయి ఎట్లా అయిపోయినాయి చూడండి ఒక్కసారి గణేషులు అక్కడ వరకు అసలు మొత్తం. సో చూడండి, సో ప్రతి ఒక్కటి కూడా చూసుకోవచ్చు ఇక్కడ. సో చేయలు కూడా చూడండి, అండ్ ఇక్కడ కూడా చూసుకోవచ్చు ఇక్కడ చిన్న గణేషులు కానీ ఇక్కడ అవి కానీ అండ్ ఇక్కడ చూసుకోవచ్చు మొత్తం గణేషులు ఏ విధంగా రెడీ అయిపోయినాయి. అండ్ ఇక్కడ చూడండి పగడి గణేషుడు. సో నేను స్టార్టింగ్ నుంచి టూ మంత్స్ నుంచి అయితే వీడియోలు తీయడం అయితే జరుగుతుంది. సో ఎంత అందమైన గణేషులు అనేసి అంటున్నాను. సో అదే విధంగా ఇక్కడ చూసుకోవచ్చు గణేషులను ఏ స్థితికి మనం తీసుకొచ్చినాం. ఇది మనదే తప్పు భయ్య, ఎవరికి తప్పనలేము, ఇది ప్రజలదే తప్పు నేను అంటున్నాను. సో మీరు సీరియస్ అయినా పర్లేదు, నా మీద నన్ను వచ్చి కొట్టినా పర్లేదు, సో మనదే తప్పని నేనైతే అంటున్నాను. ఎందుకంటే మనం మట్టి గణేషుని చిన్న గణేషుని మట్టి గణేషుని పెడితే ఇలాంటి స్థితి రాదు. సో చూడండి, సో గణేషుని చూసుకోవచ్చు ఇక్కడ. సో ఇంకో గణేషుని కూడా బయటకు తీస్తున్నారు. సో ఏ విధంగా తీస్తున్నారో చూడండి. సో చూడండి ఏ విధంగా తీస్తున్నారో గణేషుడు చూడండి. ఇంతకుముందు నా ముందరనే అది నిమజ్జనం అనేది చేశారు. సో అప్పటిలో ఎలా తీస్తున్నారో ఎలా బయటకు పెడుతున్నారో చూడండి. సో చూసుకోవచ్చు ఇక్కడ. సో ఇలానే తీసుకొని వెళ్ళేసి అక్కడ పడేశారు. సో ఆ గణేషుడు తర్వాత ఏం చేస్తారో మనకైతే తెలియదు. సో వాళ్ళని కూడా ఏమనలేం భయ్య, ఎందుకంటే వాళ్ళ తప్పు కాదు, వాళ్ళ పని అది. సో వాళ్ళు అధికారులు ఎలా చెప్తే అలా పనిచేస్తారు. సో చూసుకోవచ్చు ఇక్కడ. సో చూడండి, సో గణేషుడు ఏ విధంగా మనకి ఇక్కడ పడిపోయిందో చూడండి. చూడండి భయ్య ఏ విధంగా పడిపోయిందో, దీనస్థితికి చేరుకున్నాడు గణేషుడు అయితే. అండ్ ఇక్కడ కూడా చూసుకోండి, ఇంకో మళ్ళీ క్రేన్ అనేది ఇంకో క్రేన్ రావడం అయితే జరిగింది. సో చూడండి మళ్ళీ ఇక్కడ మనకు ఏ విధంగా నిమజ్జనం చేస్తున్నారు చూడండి. అయ్యా ప్లీజ్ దయచేసి అందరికీ దండం పెట్టి చెప్తున్నాను. సో నెక్స్ట్ టైం నుంచి చిన్న గణేషులను పెట్టండి, మట్టి గణేషులను పెట్టండి భయ్య. సో మీరు ఎంత గ్రాండ్గా అంటే అంత గ్రాండ్గా చేసుకోండి, ఎంత గ్రాండ్గా అంటే అంత గ్రాండ్గా తీయండి. అంతేగాని చూడండి ఎంత మంచి గణేషులు మనకైతే. సో ఏముంది ఇగో ఇక్కడ పెట్టేస్తారు, నిమజ్జనం అయిపోతుంది అనేసి వచ్చిన పనులలో స్టార్ట్ చేసేసుకుని వెళ్ళిపోతున్నారు. తర్వాత గణేషుల స్థితి ఏమవుతుంది ఎట్లయితుంది అనేసి అది ఒక్కసారి కూడా ఎవరు ఆలోచిస్తున్నారు. సో ఇక్కడ నిమజ్జనం చేయడానికి వచ్చిన తర్వాత కూడా మన వాళ్ళు పూజలు చేస్తున్నారు. పూజలు చేసిన తర్వాత కూడా మన వాళ్ళు ఇక్కడ ఆఖరి టైంలో కూడా పూజలు చేసి నిమజ్జనం చేస్తున్నారు. సో ఇలాంటి నీళ్ళలో ఇలాంటి స్థితికి చేరడానికి అయితే మన వాళ్ళు పూజలు చేసి మరీ తీసుకొని వస్తున్నారు లాస్ట్ మూమెంట్ వరకు అయితే. సో చూడండి ఏ విధంగా మా గణేషులు ఎట్లయిపోయినాయో. అసలు ఎవరైనా మనోభావాలు దెబ్బతిని ఉంటే సారీ ఏమనుకోకండి. సో ఈ పరిస్థితి గణేషులు నెక్స్ట్ అంటే పడిన నెక్స్టే ఏమైందో అని చూపించడానికి అయితే నేను ట్రై చేస్తున్నాను. సో చూడండి ఎక్కడ పడితే అక్కడ గణేషులు ఏ విధంగా తయారైనా చూడండి భయ్య. సో అసలు నేను చెప్పలేని స్థితిలో ఉన్నాయి గణేషులు అసలు. సో అసలు మాటలు కూడా రావట్లేదు భయ్య. సో ఇంకోటి మన వాళ్ళు లోపల నుంచి వచ్చే టైంలో కూడా తొక్కుకుంటూ చేసుకుంటూ వస్తున్నారు, అంటే మొత్తం తోగల వేయడం జరుగుతుంది. అని చూడండి ఇక్కడ చిన్న గణేషులు కానీ ప్రతి ఒక్క గణేషుడు. సో ఇక్కడ కూడా చూసుకోవచ్చు గణేషులు ఏ విధంగా అవుతున్నాయి. ఇక్కడ చూడండి తల చూడండి ఏ విధంగా గణేషులు ఎట్లా తయారైపోతున్నాయో. సో ఇప్పుడైతే మనము ఎవరిని ఏమనలేం భయ్య, ఇది మన తప్పు. ఎవరైతే గణేషులు ఇట్లా పెట్టి చేస్తున్నామో మనదే తప్పు, మనం ఎవరిని తప్పు పట్టలేము. సో మనమే ఒక చిన్న మట్టి గణేషులు లాంటివి పెట్టి నిమజ్జనం చేసుకుంటే ఎంత బాగుంటుంది, ఎంత పుణ్యం అనేది వస్తుంది. సో ఇట్లా చేసి మనం ఇంత అది చేసి లాస్ట్కి వచ్చేసరికి గణేషులను ఇలా చేస్తున్నాం, చాలా అంటే చాలా బాధ అనిపిస్తుంది.
సో చూసుకోవచ్చు ఇక్కడ ఇప్పుడు నిమజ్జనం చేశారు కదా సో ఆ గణేశుని ఇక్కడ తీసుకొని వస్తున్నారు చూడండి కింద మీద కింద మీద కింద మీద పడేసి సో ఒక్క గణేశుడికి ఒక చిన్న చేయికి గిన్న డ్యామేజ్ అయితే అరే అరే డ్యామేజ్ అయిపోయింది అపచారం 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 అనేసి చాలా మంది చాలా రకాలుగా బాధపడతారు సో ఇక్కడ మనం చేసేది ఏంది మురికి నీళ్ళలో తీసుకొచ్చి వేసేసి ఏం చేస్తున్నాం మొత్తం ఇట్లా ఈ పరిస్థితి తీసుకొని వస్తున్నాం సో నేను తప్పు అనట్లేదు ఇప్పుడు నీళ్ళు అనేటివి ఇక్కడ ఎక్కడ లేవు సో మనం ఇక్కడనే వేస్తాం కాకపోతే ఈ స్థితికి రాకుండా ఉండాలంటే మనం ఒక చిన్న మట్టి గణేశుడు లాంటిది పెట్టినాం అనుకోండి ఎంత బాగుంటుంది అసలు సో చూసుకోవచ్చు ఇవ్వండి ఏ విధంగా అయిందో చూడండి గణేశుడు సో అది గాయ్స్ సో సారీ ఎవరైనా మనోభావాలు దెబ్బతిని ఉంటే నాకు బాధ అనిపించింది నేను తీసిన సో మీరు ఏమన్నా నాకు పర్లేదు నన్ను తిట్టినా పర్లేదు కొట్టినా పర్లేదు సో నాకు బాధ అనిపించింది నేను తీసిన సో ప్లీజ్ నెక్స్ట్ టైం నుంచి చిన్న మట్టి గణేశులు పెట్టండి మట్టి గణేశులు పెట్టి మంచిగా నిమజ్జనం చేసుకోండి మంచిగా పుణ్యమైన వస్తుంది సో చూసుకోవచ్చు సో సారీ గాయ్స్ అందరికీ జయ శ్రీ గణేష అందరు బాగుండాలి సో థ్యాంక్ యూ అందరికీ